वेलकम टू PSR स्टडीज मीर कनक ना चैनल नी फर्स्ट टाइम चूस्तुन्नट्लयिते प्लीज सब्सक्राइब मई चैनल एंड शेयर मई चैनल सो टुडेज टॉपिक इज आंध्र प्रदेश ग्राम सचिवालय 2020 एग्जाम की डिजिटल असिस्टेंट अने पोस्ट की अप्लाई चेसिन वाळ्ळकि डिजिटल इलेक्ट्रॉनिक्स अने सब्जेक्ट नुंडी टॉप 50 क्वेश्चंस ऑन कॉर्नर ऑफ मैप एंटो चूद्दाम. First question, how many cells an unwearable K-map can have? Answer is 2 power n. 2 power n cells are 2 power n squares. A two square is called K-map lo 2 ones ni or 2 zeros ni map chesam ante enti 2 squares ni form chestunnattu. Ila 2 squares ni mapping cheste dani pair antaru. A 4 square is called K-map lo 4 ones or 4 zeros ni form chesthe oka 4 squares ni ante 4 box ni ganaka combine chesthe dani quad antaru. A 8 square is called octet. The number of cells in 2 variable K-map. Already manam first question chusam kadandi. The number of cells in n variable K-map ante formula 2 power n. Ikkada n place lo em ichindu 2 variable K-map annadu. Ante 2 power 2 ante enti 4 cells are 4 squares anedi 2 variable K-map lo undadam jarugutundi. Ee 2 variable K-map yokka template anedi ee vidhanga untundi. Next, the number of cells in 3 variable K-map. 3 variable K-map lo enni cells untayi ante formula enti 2 power n. N place lo 3 annadu kaabatti 3 variable annadu kaabatti 2 power 3 ante 8 variable 8 cells are 8 squares untayi. The template of the 3 variable K-map is this one. The number of cells in 4 variable K-map. 4 variable K-map consists of 16 cells. Enduku ante formula entandi 2 power n. N plus lo 4 ichindu ante 2 power 4 ante 16 cells. The template of 4 variable K-map is like this. The number of cells in 5 variable K-map. 5 variable K-map lo 2 power 5 equal to 32 squares or 32 cells anevi possible aitayi. But deeni oka 32 anevi oke degara manam template ivvalem kanaka 2 4 variable K-maps ni use cheskuntam. Ante oka dantlo 16 oka dantlo 16 total 32 cells ni use cheskodam jarugutundi. Any boolean expression can be expressed in how many types? ఆన్సర్ అనేది టూ టైప్స్. ఎక్కడ మనం ఏ బుల్యన్ ఎక్స్ప్రెషన్ తీసుకున్నా ఈ టూ ఫామ్స్లోనే పాసిబుల్ అవుతాయి. ఆ టూ ఫామ్స్ నేమ్స్ ఏంటంటే ఎస్ఓపి సమ్ ఆఫ్ ప్రోడక్ట్ ఫామ్, పిఓఎస్ ప్రోడక్ట్ ఆఫ్ సమ్. నెక్స్ట్ వాట్ ఈజ్ మీన్ బై ఎస్ఓపి? ఎస్ఓపి ఫామ్ అంటే ఏంటి? దిస్ ఈజ్ ఫామ్ ఈజ్ ఆల్సో కాల్డ్ ఎస్ ద డిక్సన్ టు నార్మల్ ఫామ్, డిఎన్ఎఫ్ అని కూడా అంటారు. ఎస్ఓపి ఫామ్ అని ఎలా గుర్తుపట్టాలి? దేన్ని ఎస్ఓపి ఫామ్ అంటారంటే ఇన్ దిస్ టైప్ ఆఫ్ ఎక్స్ప్రెషన్ ప్రోడక్ట్ టర్మ్స్ ఆర్ సమ్ టుగెదర్. ప్రోడక్ట్లో ఉన్న టర్మ్స్ అనేవి సమ్ చేస్తే ఆ ఎక్స్ప్రెషన్ ఏమంటారంటే ఎస్ఓపి ఫామ్ అంటారు. ఫర్ ఎగ్జాంపుల్ ఎఫ్ ఆఫ్ ఏ కామా బి కామా సి ఈక్వల్ టు ఏ బార్ బి బార్ ప్లస్ సి. ఇక్కడ చూడండి ఈ ఎగ్జాంపుల్లో ఏ బార్ మధ్యలో ఏం లేదంటే డాట్ ఉన్నట్టు కదా. ఏ బార్ బి బార్ అంటే ఏంది? ఇది ఒక ప్రోడక్ట్ టర్మ్. ఏ బార్ బి బార్ అనేది ఒక ప్రోడక్ట్ టర్మ్. సి పక్కన ఏం లేదంటే సి ఇంటూ వన్ అనేది ఒక ప్రోడక్ట్ టర్మ్. ఈ రెండు ప్రోడక్ట్ టర్మ్లను మనం ఏం చేసాము? ప్లస్ పెట్టాము, అంటే అడిషన్ చేసాము. అంటే ప్రోడక్ట్ టర్మ్స్ అనేవి సమ్ టుగెదర్ చేస్తే వాటిని ఆ ఎక్స్ప్రెషన్ ఏమంటారంటే ఎస్ఓపి సమ్ ఆఫ్ ప్రోడక్ట్స్ అని అంటారు. Next, what is mean by POS? This form is also called as the conjunctive normal form. CNF an kuda antaru. In this type of expression, sum terms are product together. Ante inta mundu product terms emo sum chestam. Ikkadendi product terms sum terms anevi product chestam. Ikkada chudandi example f of a comma b comma c equal to bracket of a plus b bracket of b bar plus c. Ee bracket lo unna terms entanti sum terms. Enduku rendittla madhyala symbol plus undi. ఈ సమ్ టర్మ్స్ ఏం చేసినాం మనము? ఏమీ పెట్టలేదు, అంటే డాట్ ఉన్నట్టు, అంటే ప్రోడక్ట్ చేసినాం. సో ఇలాంటి ఎక్స్ప్రెషన్ ఏమంటారంటే పిఓఎస్ ఫామ్ అని అంటారు. వాట్ ఈజ్ మీన్ బై స్టాండర్డ్ పిఓఎస్ ఫామ్? స్టాండర్డ్ పిఓఎస్ ఫామ్ అంటే ఏంటి? డిఫరెన్స్ ఏంటి పిఓఎస్ ఫామ్కి స్టాండర్డ్ పిఓఎస్ ఫామ్కి అనేది చూద్దాం. ఈ స్టాండర్డ్ పిఓఎస్ ఫామ్ is one which each one of the sum term contain all the variables of expression either in complemented form or uncomplemented form.
అంటే ఇచ్చిన ఎక్స్ప్రెషన్లో ఫంక్షన్లో ఉన్న అన్ని వేరియబుల్స్ కలిగి ఉండాలి ఆ సమ్ టర్మ్స్, ఐదర్ కాంప్లిమెంటెడ్ ఫామ్ ఆర్ అన్కాంప్లిమెంటెడ్ ఫామ్. కాంప్లిమెంటెడ్ అంటే లెటర్ పైన బార్ సింబల్ ఉండడము, అన్కాంప్లిమెంటెడ్ అంటే నార్మల్ వేరియబుల్. ఫర్ ఎగ్జాంపుల్ తీసుకోండి, ఎఫ్ ఆఫ్ ఏ కామా బి కామా సి ఈక్వల్ టు ఏం కనిపిస్తుంది ఇక్కడ, ఎఫ్ ఆఫ్ ఏ ప్లస్ బి ప్లస్ సి ఇంటూ ఏ బార్ ప్లస్ బి ప్లస్ సి బార్ ప్లస్ ఇంటూ ఏ బార్ ప్లస్ బి బార్ ప్లస్ సి బార్ ఇంటూ ఏ ప్లస్ బి బార్ ప్లస్ సి బార్. ఇక్కడ చూడండి, మీరు ఏ సమ్టమ్ తీసుకున్నా, ఏ బ్రాకెట్లో తీసుకున్నా ఏబిసి అనే మూడు వేరియబుల్ పక్కా వచ్చాయి, ఐదర్ కాంప్లిమెంటెడ్ అయితే నార్మల్ ఫామ్ ఆర్ కాంప్లిమెంటెడ్ ఫామ్లో వచ్చినాయి. అంటే సమ్టమ్స్లో ఫంక్షన్లో ఉన్న అన్ని వేరియబుల్స్ ఉండాలి, దాన్ని ఏమంటారు స్టాండర్డ్ పిఓఎస్ ఫామ్ అంటారు. నార్మల్ పిఓఎస్ ఫామ్ అంటే ఏంది, సమ్టమ్స్ మాత్రం ప్రోడక్ట్లో ఉండాలి, అన్నీ ఉన్నాయా లేవా అనేది సంబంధం లేదు. Next, what is mean by standard SOP form? A standard SOP form is one which each one of the product terms contain all the variables of the expression either in complemented or non-complemented form. Ante entante each product term lo anni variables undali, function lo unna anni variables undali. Chudandi first nunchi last varaku meeku observe chesthe ee example lo a bar a b bar c ante indlo moodu abc lu annitlalo abc lu undali, either complemented undochu నార్మల్ ఉండొచ్చు. అంటే ఈచ్ ప్రోడక్ట్ టర్మ్ కంటెన్ ఆల్ ద వేరియబుల్స్ ఆఫ్ ది ఫంక్షన్, అట్లా ఎక్స్ప్రెషన్ ఉంటే ఎస్ఓపి అంటారు. నార్మల్ ఎస్ఓపిలో ఏంది, ఒక టర్మ్ మిస్ అయినా ఏం కాదు ప్రోడక్ట్ టర్మ్లో, బట్ ప్రోడక్ట్ టర్మ్స్ అనేవి సమ్లో ఉంటాయి. నెక్స్ట్, ఈచ్ టర్మ్ ఇన్ ద స్టాండర్డ్ పిఓఎస్ ఫామ్. పిఓఎస్ ఫామ్లో ఒక్కొక్క టర్మ్ని ఏమంటారు, ఒక్కొక్క సమ్ టర్మ్ని ఏమంటారు అంటే మ్యాక్స్ టర్మ్ అంటారు. నెక్స్ట్, ఈచ్ టర్మ్ ఇన్ ద స్టాండర్డ్ ఎస్ఓపి ఫామ్. ఎస్ఓపి ఫామ్ అంటే ఏంటి, ప్రోడక్ట్ టర్మ్స్ ఆర్ సమ్ టుగెదర్, ఒక్కొక్క ప్రోడక్ట్ టర్మ్ ఏమంటారు అంటే మీన్ టర్మ్స్ అంటారు. వాట్ ఈస్ ద అనదర్ నేమ్ ఆఫ్ స్టాండర్డ్ పిఓఎస్ ఫామ్? స్టాండర్డ్ పిఓఎస్ ఫామ్ని అనదర్ నేమ్ ఏంటంటే కెనానికల్ పిఓఎస్ ఫామ్ ఆర్ ఎక్స్పాండెడ్ పిఓఎస్ ఫామ్. వాట్ ఈస్ ద అనదర్ నేమ్ ఆఫ్ స్టాండర్డ్ ఎస్ఓపి ఫామ్? కెనానికల్ ఎస్ఓపి ఆర్ ఎక్స్పాండెడ్ ఎస్ఓపి. Next, what is true mean term? A true mean term is a mean term which present in the canonical SOP form. Yes, mean term ante endi, sum of products lo each product term ni manam mean term antaru. సో ఈ ట్రూ మీన్ టర్మ్ ఏంటంటే ఎస్ఓపి, కెనానికల్ ఎస్ఓపి అంటే అన్ని ప్రోడక్ట్ టర్మ్స్లు కలిగి ఉన్నదాన్ని, అన్ని ప్రోడక్ట్స్లో అన్ని వేరియబుల్స్ కలిగి ఉన్నదాన్ని కెనానికల్ ఎస్ఓపి అంటారు. సో ఆ కెనానికల్ ఎస్ఓపిలో ఇచ్చిన మీన్ టర్మ్స్ని ఏమంటారు అంటే ట్రూ మీన్ టర్మ్ అంటారు. ఫర్ ఎగ్జాంపుల్ ఈ ఫామ్లో ప్రాబ్లం తీసుకోండి, ఎఫ్ ఆఫ్ ఏబిసిడి అంటే ఇప్పుడు ఎన్ని వేరియబుల్స్ ఇచ్చిండు, ఫోర్ వేరియబుల్స్ ఇచ్చిండు. అంటే పాసిబుల్ ఏంటి, 2^4 = 16 మిన్ టర్మ్స్ అనేవి పాసిబుల్ మనకు. బట్ ఎన్ని మిన్ టర్మ్స్ ఇచ్చిండు, 0, 1, 4, 8, 9, 10 అంటే 6 మాత్రమే ఇచ్చిండు. ఈ 6ని ఏమంటారు అంటే ట్రూ మిన్ టర్మ్స్ అంటారు. రిమైనింగ్ అవుట్ ఆఫ్ 16లో 6 మాత్రమే ఇచ్చింది కదా, మిగిలిన రిమైనింగ్ 10 మిన్ టర్మ్స్ని ఏమంటారు అంటే ఫాల్స్ మిన్ టర్మ్స్ అంటారు. అంటే ఇచ్చిన దాంటిని ట్రూ మిన్ టర్మ్స్ అంటారు, కెనానికల్ ఎస్ఓపిలో ఉన్న వాటిని ట్రూ మిన్ టర్మ్స్ అంటారు, లేని వాటిని ఫాల్స్ మిన్ టర్మ్స్ అని అంటారు. వాట్ ఈస్ ఫాల్స్ మింటమ్ అంటే, ఫాల్స్ మింటమ్ ఈజ్ ఎ మింటమ్ విచ్ ఇస్ నాట్ ప్రజెంట్ ఇన్ ద కెనానికల్ ఎస్ఓపి ఎక్స్ప్రెషన్. ఈ ఎగ్జాంపుల్లో 0, 1, 4, 8, 9, 10 కాకుండా మిస్ అయిన ఏంటండి, 2, 3, 5, 6 లైక్ దట్ రిమైనింగ్ 10 ఏమంటారు అంటే ఫాల్స్ మింటమ్స్ అని అంటారు. నేను ఇప్పుడు 16 మింటమ్స్ ఉంటాయని ఎలా చెప్తున్నా అంటే, ఇక్కడ ఫంక్షన్ వేరియబుల్లో ఏబిసిడి ఇచ్చారు, అంటే 4 వేరియబుల్స్ ఇచ్చారు, 2^4 = 16 పాసిబుల్ మింటమ్స్. బట్ ఇక్కడ ఓన్లీ 6 ఇచ్చారు, కో ఫాల్స్ మింటమ్స్ అంటే ఏంటి, ఇవ్వని వాటిని, 10 ఇవ్వలేదు కాబట్టి 10 ఏమంటారు ఫాల్స్ మింటమ్ అని అంటారు. ఎనీ వేరియబుల్ అపీరింగ్ ద ఫైనల్ ఎక్స్ప్రెషన్ ఈజ్ కాల్డ్ లిటరల్. అంటే మన కే మ్యాప్ సింప్లిఫికేషన్ తర్వాత వచ్చిన ఎక్స్ప్రెషన్లో ఉన్న వేరియబుల్స్ని ఏమంటారు అంటే లిటరల్ అని అంటారు. నెక్స్ట్, ద కోడ్ యూజ్డ్ ఫర్ లేబులింగ్ ద సెల్స్ ఆఫ్
సెల్స్ ఆఫ్ ఎ కే మ్యాప్. కే మ్యాప్ పైన ఏ కోడ్ని యూజ్ చేస్తామంటే గ్రే కోడ్ సీక్వెన్స్ని యూజ్ చేస్తాము. గ్రే కోడ్ సీక్వెన్స్ అంటే ఏంటంటే ఏ 2 బిట్స్ని కంపేర్ చేసినా ఓన్లీ 1 వేరియబుల్ పొజిషన్ మాత్రమే చేంజ్ అవుతుంది. అట్లాంటి యూనిట్ డిస్టెన్స్ కోడ్ అంటారు. ఫర్ ఎగ్జాంపుల్ 0001 తీసుకోండి. 0001లో ఫస్ట్ 0 అనేది సేమ్ ఉంది, సెకండ్ 1 అనేది చేంజ్ అయింది. సేమ్ లైక్ దట్ 0111 తీసుకోండి, సెకండ్ 1 అనేది కామన్గా ఉంది, 01 అంటే ఫస్ట్ పొజిషన్ మాత్రమే చేంజ్ అయింది. అంటే ఓన్లీ 1 పొజిషన్ మాత్రమే చేంజ్ కావడం జరుగుతుంది గ్రే కోడ్లో. అందుకే కే మ్యాప్ లెబ్లింగ్ కోసం మనం ఏ కోడ్ యూజ్ చేస్తామంటే గ్రే కోడ్ సీక్వెన్స్ని యూజ్ చేస్తాము. ఇన్ ఎస్ఓపి ఫామ్ కాంప్లిమెంటెడ్ అండ్ అన్కాంప్లిమెంటెడ్ రిప్రజెంటెడ్ విత్. ఎస్ఓపి ఫామ్లో కాంప్లిమెంటెడ్ వేరియబుల్నేమో 0తో రిప్రజెంట్ చేస్తాము, అన్కాంప్లిమెంటెడ్ వేరియబుల్నేమో 1తో రిప్రజెంట్ చేస్తాము. ఫర్ ఎగ్జాంపుల్ తీసుకుంటే వై ఈక్వల్ టు ఏబిసి బార్ ప్లస్ ఏబిసి ప్లస్ ఏ బార్ బి బార్ సి. ఇక్కడ చూడండి, ఏ అంటే నార్మల్ వేరియబుల్ ఏం తీసుకుంటాం అంటే 1 తీసుకుంటాం, నార్మల్ ఈజ్ నథింగ్ బట్ ద అన్కాంప్లిమెంటెడ్ కనుక. బి 1, సి బార్ అంటే ఏంది 0. ఇక్కడ ఏబిసి అంటే 3 అన్కాంప్లిమెంటెడ్ ఉన్నాయి కాబట్టి 111 అని తీసుకుంటాము. ఏ బార్ బి బార్ సి అంటే ఏంది 001. సో కాంప్లిమెంటెడ్ కనిపిస్తే ఎస్ఓపిలా 0 పెట్టుకోవాలి, అన్కాంప్లిమెంటెడ్ కనిపిస్తే 1 పెట్టుకోవాలి. సో ఇలా ఇచ్చిన ఎక్స్ప్రెషన్ని ఇలా 0 1స్ రిప్రజెంట్ చేసుకొని మనం ఒక మింటమ్గా చేంజ్ చేసుకొని ఆ మింటమ్ని కే మ్యాథ్స్లో ప్లేస్ చేసి మినిమైజేషన్ చేస్తాము. నెక్స్ట్ ఇన్ పిఓఎస్ ఫామ్ కాంప్లిమెంటెడ్ అండ్ అన్కాంప్లిమెంటెడ్ రిప్రజెంటెడ్ విత్. పిఓఎస్లో ఎస్ఓపి దానికి ఎప్పుడైనా రివర్స్లో ఉంటుందండి. సో పిఓఎస్లో కాంప్లిమెంటెడ్ వేరియబుల్ అంటే బార్ కనిపిస్తేనేమో 1 పెట్టుకోవాలి, అన్కాంప్లిమెంటెడ్ కనిపిస్తే నార్మల్ వేరియబుల్ ఏబిసీలు కనిపిస్తేనేమో 0 పెట్టుకోవాలి. వాట్ ఈజ్ సబ్ క్యూబ్? ఈ సబ్ క్యూబ్ ఆర్ రెక్టాంగులర్ మేడప్ ఆఫ్ ద బంచ్ ఆఫ్ అడ్జసెంట్ మిన్టమ్స్ ఆర్ మ్యాక్సిమమ్స్ ఈజ్ కాల్డ్ సబ్ క్యూబ్. అంటే రెక్టాంగిల్గా కానీ స్క్వేర్గా కానీ మనం కే మ్యాప్లో మ్యాపింగ్ చేస్తే దాన్ని సబ్ క్యూబ్ అని అంటారు. వాట్ ఈజ్ ప్రైమ్ ఇంప్లికెంట్ ఆఫ్ ఇన్ కే మ్యాప్? ప్రైమ్ ఇంప్లికెంట్ అంటే ఏంటి అంటే ద బంచ్ ఆఫ్ వన్స్ ఆన్ ద కే మ్యాప్ విచ్ ఫార్మ్ 2 స్క్వేర్ ఆర్ 4 స్క్వేర్ ఎక్సెట్రా ఈజ్ కాల్డ్ PIR సబ్ క్యూబ్. అంటే సబ్ క్యూబ్ని ప్రైమ్ ఇంప్లికెంట్ అని కూడా అనడం జరుగుతుంది. ద టోటల్ నెంబర్ ఆఫ్ వన్స్ ఇన్ ప్రజెంట్ ఇన్ ద టర్మ్ ఈజ్ కాల్డ్. సో టోటల్ నెంబర్ ఆఫ్ వన్స్ దేన్ని ఇండికేట్ చేస్తాయి అంటే ఇండెక్స్ ఆర్ వెయిట్ని ఇండికేట్ చేస్తాయి. కాంబినేషన్స్ ఆఫ్ ఫర్ విచ్ ద వాల్యూ అండ్ ఎక్స్ప్రెషన్ విచ్ ఈజ్ నాట్ స్పెసిఫైడ్ ఈజ్ కాల్డ్. కే మ్యాప్లో ఆర్ కాంబినేషన్స్ కనుక మనకు అవుట్పుట్ స్పెసిఫై చేయకపోతే ఆ కాంబినేషన్స్ని డోంట్ కేర్ కాంబినేషన్స్ అని అంటారు. డోంట్ కేర్ కాంబినేషన్ని క్రాస్ సింబల్తో చూపిస్తాం ఆర్ ఎక్స్ సింబల్తో చూపిస్తాము. వాట్ ఆర్ ఎసెన్షియల్ ప్రైమ్ ఇంప్లికెన్స్? ప్రైమ్ ఇంప్లికెన్స్ అంటే ఏంటి? కే మ్యాప్లో మనం మ్యాపింగ్ చేసే ప్రతిదాన్ని ఏమంటారు? ప్రైమ్ ఇంప్లికెన్స్ అంటారు. ఎసెన్షియల్ ప్రైమ్ ఇంప్లికెన్స్ అంటే ఈపీఐ మీన్స్ ఎసెన్షియల్ ప్రైమ్ ఇంప్లికెన్స్ ఆర్ ద ప్రైమ్ ఇంప్లికెన్స్ విచ్ విల్ డెఫినెట్లీ అక్కర్ ఇన్ ద ఫైనల్ ఎక్స్ప్రెషన్. అంటే మనం కే మ్యాప్ని సింప్లిఫై చేసిన తర్వాత వచ్చే లాస్ట్ ఎక్స్ప్రెషన్ ఏమంటారు అంటే ఎసెన్షియల్ ప్రైమ్ ఇంప్లికెన్స్ అని అంటారు. వాట్ ఈజ్ కే మ్యాప్? కే మ్యాప్ అంటే ఏంటి? కే మ్యాప్ అంటున్నాం కదా. కే మ్యాప్ ఈజ్ ఎ చార్ట్ ఆర్ గ్రాఫ్ కంపోజిడ్ ఆఫ్ అన్ అరేంజ్మెంట్ ఆఫ్ అడ్జసెంట్ సెల్ ఈచ్ రిప్రజెంట్ ఇన్ ద పర్టికులర్ కాంబినేషన్ ఆఫ్ వేరియబుల్ ఇన్ ద ఐదర్ సమ్ ఆఫ్ ప్రోడక్ట్ ఆర్ ప్రోడక్ట్ ఫామ్. వాట్ ఈజ్ యూజ్ ఆఫ్ కే మ్యాప్? కే మ్యాప్ని ఎందుకు యూజ్ చేస్తాము? కే మ్యాప్ ఈజ్ ఏ సిస్టమాటిక్ మెథడ్ ఫర్ సింప్లిఫైయింగ్ ద బులియన్ ఎక్స్ప్రెషన్స్. బులియన్ ఎక్స్ప్రెషన్స్ని బులియన్ ఫార్ములాస్ యూజ్ చేసి సింప్లిఫై చేస్తే మనకు ఆన్సర్ వచ్చింది రైటా రాంగా అనేది అర్థం కాదు. సో అది సిస్టమాటిక్ మెథడ్ కాదు. అందుకే మనము బులియన్ ఎక్స్ప్రెషన్ ఫార్ములా యూజ్ చేయకుండా కే మ్యాప్ని యూజ్ చేస్తాము. ఈ కే మ్యాప్ అనేది సిస్టమాటిక్ మెథడ్ ఫర్ సింప్లిఫైయింగ్ ద బులియన్ ఎక్స్ప్రెషన్. ద మ్యాప్ మెథడ్ ఈజ్ ప్రపోజ్డ్ బై ఓమ్. ఎవరు ప్రపోజ్ చేశారు అంటే విచ్ అనే అతను కే మ్యాప్ని ప్రపోజ్ చేయడం జరిగింది. బట్ డెవలప్ అనడం అనేది కార్నాఫ్ అనే అతడు డెవలప్ చేశాడు కనుక ఈ మెథడ్కి కార్నాఫ్ మ్యాప్ అని పేరు వచ్చింది.
కేమాప్ ఈజ్ ఆల్సో నోన్ యాజ్ విచ్ డయాగ్రామ్ అని అంటారు. ఎందుకంటే విచ్ అనే అతను ప్రపోజ్ చేయడం జరిగింది కాబట్టి కేమాప్ని విచ్ డయాగ్రామ్ అని కూడా అంటారు. వాట్ ఈస్ ద మెయిన్ డిసడ్వాంటేజ్ ఆఫ్ ద కేమాప్? కేమాప్ యొక్క డిసడ్వాంటేజ్ అంటే నెంబర్ ఆఫ్ వేరియబుల్స్ పెరిగినాయి అనుకోండి, అంటే 5 or 6 వేరియబుల్స్ పెరిగినాయి అనుకోండి, ప్రాబ్లం చేయడం అనేది ప్రాబ్లం అవుతుంది. అంటే ప్రాబ్లమ్ని సింప్లిఫై చేయడం అనేది ప్రాబ్లం అవుతుంది కనుక దిస్ ఈస్ ద మెయిన్ డిసడ్వాంటేజ్ ఆఫ్ ది కేమాప్. వాట్ ఈస్ టాబ్లర్ మెథడ్? మనము కేమాప్ని వదిలేసి టాబ్లర్ మెథడ్కి వెళ్తాము. ఎప్పుడు అంటే కేమాప్లో వేరియబుల్స్ ఓన్లీ 5 వేరియబుల్స్ వరకు మనం ఈజీగా చేయగలుగుతాం. ఎప్పుడైతే వేరియబుల్స్ అనేవి 5 or more ఇచ్చినప్పుడు మనం టాబ్లర్ మెథడ్ యూజ్ చేస్తాం. ఈ టాబ్లర్ మెథడ్ ఏంటంటే ఇట్ ఈస్ మోర్ సిస్టమాటిక్ మెథడ్ ఆఫ్ మినిమైజింగ్ ద ఎక్స్ప్రెషన్ ఆఫ్ ఈవర్ లార్జ్ నెంబర్ ఆఫ్ వేరియబుల్స్. అంటే 5 or more వేరియబుల్స్ ఇచ్చినప్పుడు కూడా మనం టాబ్లర్ మెథడ్ యూజ్ చేసి ఈజీగా ప్రాబ్లమ్ అనేది సాల్వ్ చేయొచ్చు. వాట్ ఈజ్ అనదర్ నేమ్ ఆఫ్ టాబ్లర్ మెథడ్? టాబ్లర్ మెథడ్కి అనదర్ మెథడ్ ఏంటంటే క్విన్ ఎంసీ క్లస్కీ మెథడ్. వాట్ ఈస్ ద అడ్వాంటేజ్ ఆఫ్ టాబ్లర్ మెథడ్? ఈ టాబ్లర్ మెథడ్ అనేది సిస్టమెటికల్లీ ఉంటుంది కాబట్టి ఇలా ఆల్గారిథమిక్ అండ్ ఎన్స్ ప్రోగ్రామబుల్, అంటే మనం సిస్టంలో కూడా దీన్ని చేయడం వచ్చు. ఏ ప్రోడక్ట్ టర్మ్ విచ్ కంటెయిన్ ఆల్ ద వేరియబుల్స్ ఆఫ్ ద ఫంక్షన్ ఐదర్ ఇన్ కాంప్లిమెంటెడ్ ఆర్ అన్కాంప్లిమెంటెడ్ ఈస్ కాల్డ్? ఒక్కొక్క ప్రోడక్ట్ టర్మ్ని మనం ఏమంటారు ఎస్ఓపిలో? మిన్ టర్మ్స్ అని అంటారు. ఏ సమ్ టర్మ్ విచ్ కంటెన్ ఆల్ ద వేరియబుల్స్ ఆఫ్ ద ఫంక్షన్ ఐదర్ ఇన్ అన్కాంప్లిమెంటెడ్ అండ్ ఇన్కాంప్లిమెంటెడ్ ఈస్ కాల్డ్ మ్యాక్స్ టర్మ్. సమ్ టర్మ్లో ఉండే ఒక్కొక్క సమ్ టర్మ్ని మ్యాక్స్ టర్మ్ అంటారు. అంటే పీఓఎస్లోనేమో మ్యాక్స్ టర్మ్ అంటారు, ఎస్ఓపిలేమో మిన్ టర్మ్ అంటారు. ద నెంబర్ ఆఫ్ సెల్స్ ఇన్ ద 6 వేరియబుల్ కే మ్యాప్? 6 వేరియబుల్ కే మ్యాప్స్లో ఎన్ని వేరియబుల్స్ ఉంటాయి, ఎన్ని మ్యాప్స్ ఉంటాయి, ఎన్ని సెల్స్ ఉంటాయి అంటే 2 power 6 అంటే ఎంత, 64 సెల్స్ ఉంటాయి. ద నెంబర్ ఆఫ్ సెల్స్ ఇన్ ద 3 వేరియబుల్ కే మ్యాప్ అంటే 2 power 3 = 8 సెల్స్ ఉంటాయి. ద నెంబర్ ఆఫ్ సెల్స్ ఇన్ ద 4 వేరియబుల్ కే మ్యాప్ 2 power 4 = 16 సెల్స్ ఉంటాయి. హౌ మెనీ వేరియబుల్ టు 2 square ఎలిమినేట్స్? అంటే 2 box ని ఆర్ 2 1s ని మ్యాపింగ్ చేస్తే ఎన్ని వేరియబుల్స్ ఎలిమినేట్ అవుతాయి? అంటే ఓన్లీ 1 వేరియబుల్ కే 1 అనేది ఎలిమినేట్ అవుతుంది. ఎందుకు అంటే 2 name అని రాసుకోవచ్చు, అంటే 2 power 1 అని రాసుకోవచ్చు. పైన పవర్ వేరియబుల్స్ అనేవి ఎలిమినేట్ అయిపోతాయి. పైన 1 ఉంది కాబట్టి 1 వేరియబుల్ ఎలిమినేట్ అయిపోతుంది. హౌ మెనీ వేరియబుల్స్ డూ ఏ 4 square ఎలిమినేట్? 4 square అంటే 4 box ని మనం మ్యాపింగ్ చేస్తే ఎన్ని వేరియబుల్స్ ఎలిమినేట్ అవుతాయి ఫైనల్ ఎక్స్ప్రెషన్ నుంచి? అంటే 2 variables. మీరు ఎలా గుర్తుపెట్టుకుంటారు అంటే 4 name అని రాసుకోండి, అంటే 2 power 2 అని రాసుకోండి. పవర్లో 2 ఉంది కనుక 2 variables ఎలిమినేట్ అవుతాయి. హౌ మెనీ వేరియబుల్స్ డూ ఏ 8 square ఎలిమినేట్? 8 box ని స్క్వేర్ చేస్తే 3 variables అనేవి ఎలిమినేట్ అవుతాయి. సో ఎలా అంటే 8ని 2 power 3 అని రాసుకోండి, పవర్లో ఉన్న నెంబర్ ఎంత, 3 కనుక 3 variables ఎలిమినేట్ అవుతాయి. నెక్స్ట్, వాట్ డూ యూ మీన్ బై లూపింగ్? లూపింగ్ అంటే ఏంటి? కంబైనింగ్ ఆఫ్ అడ్జెసెంట్ స్క్వేర్స్ ఇన్ ద కే మ్యాప్ కంటైనింగ్ 0s or 1s. అంటే పక్కపక్కనే ఉన్న 1s ని 0s ని కంబైన్ చేయడానే ఏమంటారు అంటే లూపింగ్ అంటారు. హౌ మెనీ వేరియబుల్స్ డూ ఏ 16 square ఎలిమినేట్? 16 box ని కనుక స్క్వేర్ చేస్తే ఎన్ని వేరియబుల్స్ ఎలిమినేట్ అవుతాయి? అంటే 4 variables ఎలిమినేట్ అవుతాయి. A standard SOP can always be converted into a standard POS by treating the SOPలో మిస్సింగ్ అయిన టర్మ్స్ రాసుకుంటే మనకు వచ్చేదాన్నే POS అంటారు. అంటే మిస్సింగ్ మిన్ టర్మ్స్ ఆఫ్ SOM ఫామ్ దాస్ ద మ్యాక్స్ టర్మ్స్ ఆఫ్ POS ఫామ్. A standard POS can always be converted into a standard SOP by treating the అంటే POSలో మిస్ అయిన SOPలో తీసుకుంటాము, SOPలో మిస్ అయిన POSలో తీసుకుంటాము. విచ్ లెటర్ రిప్రజెంట్ విత్ మ్యాక్స్ టర్మ్? మ్యాక్స్ టర్మ్ని పైతో రిప్రజెంట్ చేస్తాము. విచ్ లెటర్ రిప్రజెంట్ ఫర్ మిన్ టర్మ్? సిగ్మాతో రిప్రజెంట్ చేస్తాము మిన్ టర్మ్స్ని. థ్యాంక్ యూ. ఇఫ్ యూ లైక్ మై వీడియో ప్లీజ్ లైక్ షేర్ సబ్స్క్రైబ్ మై ఛానల్.